আমরা এখন রয়্যাল মেডিকেলো আইয়া ঢুকিয়ার। তো আপনারা নিশ্চয় আমরার সাইনবোর্ড উনবোর্ড বা বাইরের সব দৃশ্য আপনারা দেখতে পাইতরা, আমরা কুন জাগাত আইছি, ইয়ানো কিতা কিতা আছে সম্পূর্ণ জানিয়া আপনাইন্তরে আমরা জানাইমু। আপনারা first to last ভিডিওটা দেখইন। আমরা এখানোর যে কর্ণধার যেইন, তান লগে আমরা যোগাযোগ করমু, তান বাইটও আমরা লইমু। আরও কিছু যেতা জিনিস নতুন নতুন এখানো এসে সব জিনিস আপনাইন্তর সামনে তুলিয়া ধরমু, আপনারা দেখবা। আমরার এত অঞ্চলর লাগি ই ভিডিওটা খুব জরুরি, আপনারা ভিডিওটা একটু মনোযোগ সহকারে দেখবা। আমরার এখান রয়্যাল মেডিকেল আসিমগঞ্জ, তে রয়্যাল মেডিকেলটা বর্তমানে খালি যে ফার্মেসি আর মেডিকেল এরকম এখন নাই, এটা বর্তমানে এখন আমরা এটা একটা ক্লিনিক অই গেছে, যেখানো সব ফেসিলিটি পাওয়া যায়। ডাক্তার অলমোস্ট 22 জন ডাক্তার আমরার কাছে আইন, লোকাল করিমগঞ্জ, শিলচর বা বাইরে থাকি আরও ডাক্তার অকল আইন, গুয়াহাটি অ্যাপোলো বা আরও বাইরে থাকি ডাক্তার অকল আইন। তে আগামী 4 তারিখে আমরার এখানো ডক্টর রত্নদীপ বোস কইয়া একজন ডাক্তার, যেইন বেসিক্যালি মানে অইলা neuro doctor, neuro surgeon, নার্ভর ডাক্তার। আমরা নার্ভ অইতে সময় আমরা মানে বুঝি না, নার্ভ অইতে সময় খালি বেদনা উদনা অইলেও আর কি আমরা নার্ভ মনে করি, ইলা নায়। নার্ভ অইতে সময় বহুত একটা ক্রিটিক্যাল একটা বেমার আর কি। আর এই বেমারর লাগিয়া ডাক্তার বেসিক্যালি আমরার এইদিকে বরাক ভ্যালিত মাত্র দুইজন তিনজন ডাক্তার। এর মধ্যে একজন ডাক্তার অইলা ডক্টর রত্নদীপ বোস, তানে প্রায় অলমোস্ট এক বছর তান পিছে ঘুরার পরে আর কি তান কাছে তানে আমরা মানে সফল অইছি, তানে আসিমগঞ্জ রয়্যাল মেডিকেলো তানে আইবার লাগিয়া তাইন আমরারে ডেট দিছইন। যাউক, তে আগামী 4 তারিখ থাকি তাইন আমরার এখানো রুগী দেখবা। আর আমরার যেও মানুষ আছইন আর কি, নার্ভর বেমারি যারা আছইন, তে আমি চাইমু সারা সুবিধাটা পাওয়ার লাগিয়া বা এই লাভটা পাওয়ার লাগিয়া সারায়। যাই হোক, অউ অইলো আমার মেইন কথা আর কি আগামী এর লাগিয়া। এছাড়া আমরার এখানো আরও ডাক্তার অকল আছইন, যেমন ডক্টর ইন্তেখাব আলম আছইন, তাইন আমরার হার্টর ডাক্তার, তাইন গুয়াহাটি অ্যাপোলো থাকি আইন। ডক্টর জাহিদ জুবের আছইন, তাইন আমরার গ্যাস্ট্রোএন্টারোলজি ডাক্তার, তাইন বাইরা ডাক্তার, বেশি কাশ্মীরর ডাক্তার, তাইনও আমরার এখানো আইন। প্রত্যেক রবিবারে সকাল 9টা থাকি রুগী দেখইন। আমরার এখানো ডক্টর এস নন্দী স্যার আইন, তাইন মানে এস নন্দী স্যারর ছেলে ডক্টর সুনন্দন নন্দী, তাইন আইন প্রত্যেক এক রবি ছাড়িয়া এক রবিবারে আইন। ডক্টর জয়ন্ত কুর্মী স্যার আইন, তাইন অইলা নিউরো সাইকিয়াট্রিক, মাথার যে অসুবিধা আছে, ওটার লাগিয়া তাইন স্পেশালিস্ট ডাক্তার তাইন আইন। এছাড়া মেডিসিনর প্রচুর ডাক্তার অকল আছইন, ইউরোলজির ডাক্তার আছইন ডক্টর অরূপ কুমার নাথ বা ডক্টর সুমিত কাবরা, এই ডাক্তার অকল এখানো আইন। ডক্টর অঙ্কিতা চক্রবর্তী আছইন, তাইন অইলা আপনার গাইনোর ডাক্তার, তাইন প্রত্যেক রবিবার সকাল 10:30টার সময় আমরার এখানো আইন। ইএনটি ডাক্তার আছইন ডক্টর অঙ্কিতা গুপ্তা, এরকম আছইন ডাক্তার অকল আর কি, সারার নাম লওয়া তো বহুত বহুত প্রচুর সময় লাগবো। ফেসবুকো আমরার পেজ একটা আছে দি রয়্যাল মেডিকেল, ওটাত আমরা সারা আপডেট দেই, আমরা ডেইলিও দেই আমরা আপডেট। আর এছাড়া আমরার এখানো এন্ডোস্কোপি প্রত্যেক রবিবারে অয়, আমরার এখানো সোনোগ্রাফি আছে, সপ্তাহে 4 দিন অয়, কোনো সপ্তাহে 5 দিনও অয়। আমরার এখানো ব্লাড টেস্টর সুবিধা আছে, অউ ধরনর সুবিধা আছে যে আমরা যেমন থাইরয়েড আছে, নর্মালি টেস্ট করাইলে আপনারা নিজেও দেখবা, টেস্ট করাইলে মানে 4 দিন, 3 দিন মিনিমাম যায়। আর mostly collection centre থাকে আর কি, যারা মানে কালেকশন সেন্টার আছে, যারা করইন কিতা, ব্লাড লইলেইলা, লইয়া আপনার বাইরে কোনো ফাটাইয়া দিলা, ফাটাইয়া দিয়া আবার ওটা রেজাল্ট আনিয়া আবার দেওয়া অর। তে সারাও জেনুইন, আমি কারণ মানে জেনুইনের উপরে, মানে এই জেনুইনেসের উপরে আমি কোনো সওয়াল উঠাইয়ার না। তবে আমরা অইলো কিতা, আমরা নিজে, আমরার কাছে এখানো মেশিন আছে, আমরা এখানো দেখতে পাইবা, দেখাইবা দেন তাইন। তে মেশিন আমরা নিজে এখানো করিয়া দেই। এক লগে আমরা 40টা, 50টা টেস্ট এক লগে আমরা করিয়া দিতাম পারি, যেটা আপনার মানে 40 মিনিটর ভিতরে থাইরয়েডর টেস্ট আমরা করিয়া দিতাম পারি, যেটা বরাক ভ্যালির মাঝে মানে অন্যতম। এটা আপনে শিলচরও এক দুই জাগাত হয়তো পাইতা পারইন, আমি শিওর না, লেকিন আমরার কাছে এটা আছে, পাইবা। আর বাকি আছে আমরা সব জিনিস জেনুইন, ওটাও আমি গ্যারান্টির সাথে কইতাম পারমু। আর বাকি তো সুবিধা, যে সুবিধা আছে আমরা সারা দেখাইয়া দিমু আপনাইন্তরে। আর এটা পড়ছে আসিমগঞ্জ গেটর মসজিদের সামনে, হ্যাঁ? জি। গেটর মসজিদের সামনে। তিমুকা থাকি পাথারকান্দি, মানে আলিপুরের তিমুকা থাকি পাথারকান্দি যাওয়ার সময় যে নতুন মসজিদ বনের গেট, জামে মসজিদ, ও মসজিদটা ছাড়িয়া 20-22 দোকান ফালাইয়া পশ্চিম সাইডও দিল। একদম মসজিদের কিনারা। মসজিদের কিনারা। তবে এটার পরিচয় পাওয়ার লাগিয়া আপনারার কোনো কষ্ট অইতো না। আসিমগঞ্জ যে কোনো জায়গায় যদি নামিয়া আপনে কইন রয়্যাল মেডিকেলো আইতা, আপনারে যেসায় লইয়া আইবো, বা যেসায় দেখাইয়া দিবো, একদম সহজ পদ্ধতি। আর বিশেষ করে জনসেবার উদ্দেশ্যে তাইন দীর্ঘদিন থাকিয়া বিভিন্ন ডাক্তার অকলর লগে যোগাযোগ করিয়া এখানো আনার চেষ্টা করিয়া আইতরা। গতকালকে তাইন আমরার এখানো গেছলা, আমরার অফিসো গিয়া ও কথাটাও কইছইন যে নার্ভর ডাক্তার যেইন আইতরা আগামী 12 তারিখ, 4 তারিখ। 4 তারিখ। তানরে আনতে গিয়া তাইন অনেক চেষ্টা করছইন। তেমন একটা যে ফায়দা অইবো ইলা কিচ্ছু নাই, কিন্তু এখানোর অসংখ্য গরিব মানুষ আছইন, ও কথাটা তাইন আমার লগে শেয়ার করছইন, যে কথাটা শেয়ার করছইন, ও কথাটা আমি আপনাইন্তরে কইয়ার। তে অসংখ্য গরিব মানুষ আছইন আমরার এতদ অঞ্চলো, যারা এখান থাকি শিলচর গাড়ি ভাড়া দি যাওয়া আওয়াত অনেক টেকা খরচ অই যিবো। তে ও যে খালি শুধু যাওয়ার খরচটা দিয়া অনো ডাক্তার দেখাইতো পারবো, যার কারণে আমি ডাক্তারটা অনো, মানে ডাক্তারটা অনো আনার চেষ্টা করিয়ার। তো তান ইটার পিছনে বহুত, মানে মহৎ একটা সওয়াবর উদ্দেশ্য নিয়া লাগছইন, মহৎ একটা উদ্দেশ্য নিয়া লাগছইন। আশা করি আপনারা তানরে সবে সহযোগিতা করবা। আর আমরার এতদ অঞ্চলর লাগি আমরা মনে করি এটা একটা গর্বর কথা যে আমরা এতদ অঞ্চলো আমরা আজকে অনেকটা সময়ও বাঁচের, অনেকটা টেকাও বাঁচের, দূরে দূরে যাইতাম আছিল, গিয়া আমরা ট্রিটমেন্ট করাইতাম আছিল। আজকে আমরা ইটা পাইলিলাম আসিমগঞ্জ। তো বিস্তারিত জানার লাগি আপনারা এই তানর পেজ আছে, পেজো ঢুকিয়া পাইবা। আর এই ভিডিওত একটা ফোন নম্বর দেওয়া অইবো, এই নম্বরে ফোন করিয়া আপনারা কুন ডাক্তার কুন দিন আইন, গাইনোর ডাক্তার কুন দিন আইন, শিশুর ডাক্তার কুন দিন আইন, ইএনটি ডাক্তার কুন দিন আইন, কুন বিভাগর ডাক্তার কুন দিন আইন, আপনারা বিস্তারিত জানতা পারবা। ইখানো কিতা কিতা সুবিধা পাওয়া যায়, ইটাও আপনারা বিস্তারিত জানতা পারবা স্ক্রিনো দেওয়া নম্বর থাকি যোগাযোগ করিয়া। আর লাস্ট আরেকটা কথা অইলো, আমরার যে একটা আদিবাসী তেল আছে, আদিবাসী তেলটা এখন থাকি আপনারা আসিমগঞ্জর এত অঞ্চল বা পাথারকান্দি বা বিভিন্ন জায়গা থাকি যত ভাইয়াইন আছইন, ইখানোর লগে কানেক্ট আছইন, মানে ইখানোর লগে জুড়ইন বা ইখানো যাওয়া করইন, আপনারা যারা ইখানো মানে সুবিধা, আপনারা রয়্যাল মেডিকেল থাকি ইটা কালেকশন করতা পারবা। এই যে আমরার যে ডাক্তার, যে নার্ভর যে ডাক্তার, তাইন প্রত্যেক মাসো দুইবার আইবা, মানে এভরি 15 ডেজো তাইন আমরার আসিমগঞ্জে royal medical visit করবা। আর তো মানে যত ফায়দা পারেন স্যারর কাছ থাকি লওয়ার লাগি আর কি, তাইন বহুত মানে আপনারা যারা মানে নাম লেখাইতা, কোনো অনলাইনে অইবো নি? অনলাইনে অইবো। অনলাইনে আপনারা নাম লেখাইতা পারবা, নাম লেখাইয়া আপনারা অ্যাডভান্স বুকিং করতা পারবা।